เจ้าคุณเป็นนักกีฬา เขากำลังฮิตกับกีฬา กีฬาฟุตบอล คนไปเบิ่งกันจนสนามแตก จนล้นสนาม เป็นหมื่นสองหมื่นคน เป็นหมื่นสองหมื่นคนล้นสนาม เห็นแต่เด็กน้อยเขาบอกฟุตบอลเยาวชน โทรทัศน์เจ็ดสี ช่อง 7 เขาจัด เห็นแต่มันพากันคุยกัน เอาไปใส่รถอาจารย์ อยู่ถ่าเบิ่งฟุตบอล เห็นแต่พวกเด็กน้อยออกมาชวนกัน โอ้ ขนาดเด็กน้อยๆ แถวบ้านเฮามันก็ฮู้สนใจ ฮู้สนใจกีฬา ฮู้สนใจฟุตบอล โลกยุคสมัยซุมื้อ หนึ่งโอกาส คนยุคสมัยซุมื้อมีโอกาสหลาย เด็กน้อยมีโอกาสหลาย ถ้าสนใจมีความสามารถ เรียนบ่เก่งก็ไปหาคัดโตเข้าโรงเรียนที่เขาเน้นกีฬา บางโรงเรียนเขาก็เน้นด้านของดนตรี เอาความสามารถด้านดนตรีไปสอบเข้าเรียนต่อ โรงเรียนมัธยมดังๆ และมหาลัย บ่ได้เอาแค่ความรู้อย่างเดียว บางคนมีความสามารถทางด้านดนตรี เอาดนตรีไปสอบ คนมีความสามารถทางด้านของกีฬา กีฬาไปสอบ แต่ก่อนต้องเรียนเก่งอย่างเดียว จั่งสิไปสอบเข้าโรงเรียนดังๆ เขาเข้าได้ ซุมื้อบ่แม่น เอาความสามารถไปสอบก็ได้ แต่บ่มีโรงเรียนใดเอาไผสูบยาเก่ง สูบยาเก่ง สอบคัดเลือกสูบยาเก่ง สอบคัดเลือกกินใบนากินน้ำกระท่อม คือสิได้หลาย ก็บ่มีเนาะ ตัวนี้เพิ่นเอิ้นว่าความสามารถ ตัวนี้เอิ้นว่าความพิเศษ อันนี้โอกาสของเด็กน้อยต่างจังหวัด อย่างที่ไปเรียนอยู่โรงเรียนอยู่สุรินทร์เนี่ย เด็กน้อยสุรินทร์ ไปเอาไปสอบไปคัดเลือกไปเตะฟุตบอลเยาวชน เอาทีมสโมสรท่าเรือพอดังขึ้นมา มีคนเฮ็ด มีอนาคต นี่คือโอกาสของยุคสมัยโลกยุคปัจจุบัน แต่มันก็วุ่นวาย วุ่นวาย ไปเบิ่งกับเขาก็วุ่นวาย โอ้ มีหน้าการแข่งขัน ผู้ชนะก็ดีใจ ผู้แพ้ก็เสียใจ มีการพนันขันต่อ สิ่งกรณีผู้ชนะก็ดีใจ ผู้แพ้ก็เสียใจ ผิดหวังไป มันก็เลยเป็นทางด้านของความยึดถือของโลกไป เขาไปยึดไปถือ คนก็ไปทุกข์กับเขา ไปเบิ่งเขา ไปเชียร์เขา ไปทุกข์กับเขา พอๆ กับพวกเชียร์นักการเมืองคือกันสำคัญ เชียร์นักการเมืองอะ จนมีฝ่ายเหลืองฝ่ายแดง เชียร์ไปเชียร์มาก็บ่มีไผได้ ล้มหายตายจากกันก็มี ไปสู้ซอยเขา จักได้มาจักบาท บางคนเอาชีวิตไปถิ่ม โอ้ เบิ่งไปเบิ่งมา คิดไปคิดมา โอ้ มันเรื่องราวมันหลาย มีหน้าคนมันเป็นบ้านะ ก็เพิ่งเข้าใจ คนมันเป็นบ้านะ เสียสติเลยนะ เป็นหยังมันคิดหลายจั่งเป็นบ้า ความคิดมันหลาย เรื่องราวมันหลาย นั่งแค่นั่ง 1 ชั่วโมงกว่านี่ จะเอาเรื่องหยังมาคิดแน่ หลายเรื่องหลาย เดี๋ยวก็ไปเรื่องนั้น เดี๋ยวก็ไปเรื่องนี้ บางมื้อนั่งเฉพาะคิดว่าสิตัดต้นไม้ลงจั่งใดนี่ก็ โอ้ คิดอยู่หลายมื้อ แต่นั่งยามใดก็คิดอยู่ว่าสิตัดลงจั่งใด มันจั่งสิบ่หักใส่เจ้าของ มันจั่งสิบ่หักใส่เจ้าของ มันจั่งสิหักลงบ่ถืกสายไฟ ตัดลงจั่งใด คิดหาวิธีอยู่ พอเรื่องเดียวนี่ยังคิดอยู่ตั้งหลายมื้อ นั่งแต่ละมื้อจะคิดเรื่องหยัง โอ้ เพิ่นว่ามีเรื่องคิดหลาย คิดเรื่องนั้น คิดเรื่องนี้ คิดเรื่องงาน งานปฏิบัติธรรม งานปริวาส ปีนี้ก็คือบ่ได้ บ่แม่นบ่ใส่ใจ ก็จัดคือทุกปีนั่น แต่ทางด้านของงานก็มีหลาย พระก็น้อยลง งานปริวาสก็หลายขึ้น หม่องเก่ามาดุหลายเลย ขี้คร้านไปเบิ่งหม่องใหม่ แล้วเขาต้มแซ่บกว่าเก่า พระก็เลือก บ่อนนั้นน่าสิมีข้าวต้มดี คนน่าสิไปใส่บาตรหลาย ญาติโยมน่าสิอุปัฏฐากดี ไปเบิ่งบรรยากาศ ไปเบิ่งป่า เบิ่งหยัง แต่ก่อนก็บ่ค่อยมี คืองานปฏิบัติธรรมนี่แหละ โลกมันเปลี่ยนไปเพราะโควิดเนี่ย มันเปลี่ยนไปอีหลี คนเข้าวัดก็หายไป งานต่างๆ ก็หายไป คิดไปคิดมาก็ แต่ก่อนมันก็จะได้ไปนั่นมานี่หลายเท่า พอประกาศบ่รับกิจนิมนต์ คนจักฮู้ได้จั่งใดบัดนี้ งานก็หายไปแล้ว หมดไป ดีคือกัน คนพระเกิดมาใหม่ พระนักเทศน์เกิดมาใหม่ก็หลาย ทางเฟซบุ๊กก็หลาย ทางสถานีวิทยุก็มี แต่ก่อนก็ไป จนได้จ้างคนขับรถ ซุมื้อรถจอดเต็มอยู่บัดนี้ ก็ดีคือกันเด้อ พอบ่ได้ไปไสมาไสก็ได้เบิ่งเจ้าของ เบิ่งนั่นเบิ่งนี่ ก็เลยว่าเป็นการพักไป มันแต่ว่าสำคัญอยู่ที่ใจ ปฏิบัติธรรม เบิ่งใจออก บอกใจได้ ใส่ใจเป็น จบ มันก็ยากนะ สิให้มันว่าง บางมื้อมันก็ว่าง จิตก็ว่าง กำหนดลมหายใจไป บ่มีเรื่องอันใดมารบกวน จิตสงบเด้ ถ้ามันสงบแล้วก็เป็นสุข คือเพิ่นว่า นัตถิสันติปรังสุขัง ความสงบอื่นยิ่งกว่าความจิตสงบบ่มี สุขอื่นยิ่งกว่าความสงบบ่มี บางมื้อมันเอาเรื่องนั้นมาคิด เรื่องนี้มาแต่ง สารพัดเรื่อง มันหลายเรื่องหลาย โอ้ มีหน้าคนเป็นว่า มันจึงว่า เรื่องบางเรื่องครับ จักมันมาแต่ไส นั่งๆ ไปก็คิดได้ในสภาพเลย นั่งๆ ไปก็คิดได้ โอ้ เรื่องนั้นเรื่องนี้มา บัดบ่นั่งมันก็บ่ได้คิดเด้ คิด เฮ็ดงานอันนี้ก็เฮ็ดไป มันจะให้มาฝึกใจ ว่าสิปล่อยมันได้จั่งใด วางมันได้จั่งใด มันก็ไปยึดมั่นถือมั่นกับนั้น แต่ก่อนก็ได้เบิ่งการละเล่น คนได้เห็น ได้มีสัญญา มีความจำกับตาได้เห็นเนี่ย เพียงแต่ทางด้านของมหรสพครบงาน พวกหมอร้องหมอลำ เป็นยุคเป็นสมัย เป็นช่วงเป็นเวลา ซุมื้อมันบ่แม่น โอ้ ทางด้านของอาจารย์สมภพเพิ่นว่า วิศวกรรมห้ากอง วิทยาศาสตร์มันคิดค้นเทคโนโลยีการสื่อสารขึ้นมา มันดีอย่าง แต่มันก็เสียอย่าง เสียสำหรับผู้ที่สิมาเอาจิตมาเฮ็ดความสงบ สำหรับผู้ประพฤติปฏิบัติธรรม นี่ล่ะ มันมีเรื่องให้เบิ่งหลาย มันเบิ่งได้ตลอด 24 ชั่วโมง ความบันเทิง มีทั้งหนัง มีทั้งซีรีส์ มีทั้งยูทูบ มีทั้งเฟซบุ๊ก โอ้ จักสิไปเบิ่งของไผ เรื่องธรรมะก็หลาย เรื่องบันเทิงก็หลาย แต่ว่าคนก็บ่ค่อยไปเลือกเรื่องของธรรมะดอก ไปเลือกในเรื่องของความบันเทิง มันก็ดี ดีสำหรับผู้มักมัน ดีสำหรับผู้หาประโยชน์ได้คือกัน จั่งอีนางหนึ่งไปถ่ายรูปกับงัวกับควายซื่อๆ มันก็ได้เดือนละหลายแสน แปลกเว้ย หาเงินง่ายแท้ คนบางคนก็หาเงินยากเว้ย คนบางคนก็ไปถ่ายรูปกับควาย เสือกงัวซื่อๆ กับควายซื่อๆ ได้รูปละ 50,000 60,000 รูปเดียวนั่นได้ 50,000 60,000 คนก็ไปเบิ่งให้มันได้เงินคัก ก็ไปยืนถ่ายรูปกับควายซื่อๆ เนาะ มันก็ถ่ายเป็นตาคนไปเบิ่งมันอยู่ดอก เนี่ย หาเงินง่ายหมดแหละ นั่นก็ทางด้านของคนหาผลประโยชน์กับเรื่องเหล่านี้ได้ แต่บางทีมันเบิ่งหลาย ถึงข่าวนั่นข่าวนี้ คือพวกเสพข่าวชายแดนนั่นล่ะ เอาไปเอามาก็เก่งกว่าทหารเด้บัดนี้ ทหารบ่ไปรบ รัฐบาลบ่สั่งรบ ก็เจ้าของก็สิไปรบเอามาเองเด้บัดนี้ โอ้ เสพข่าว เสพข่าวมันมีเรื่องให้คิด โอ้ เบิ่งจั่งขนาดเฮาอยู่แค่นี้ก็ยังพอแฮงแล้วนะ ถ้าเกิดว่าพวกเขา ก่อนก็บ่คิดปานใด เขาก็สิบ่ได้คิด เขาก็สิบ่ได้คิดว่ามันเป็นทุกข์ บ่ได้คิดว่ามันเดือดร้อน วุ่นวายหยังปานใดดอก เพราะมันไปตามทางด้านของความนึกคิด ไปตามอำนาจของกิเลส บ่ได้เบิ่งว่ามันเป็นความโลภ ความโกรธ ความหลง บ่ได้คิดว่ามันทุกข์ เพราะเขาบ่ได้คิดว่าสิให้ใจมันสงบนะ ก็ม่วนไป ฮือฮาไปตามเขา เรียกร้องไปตามเขา ไปตามกระแส แต่ถ้ากลับมาคิดบัดนี้ กลับมาเบิ่งมัน แต่ละมื้อ แต่ละอย่าง จักใจมันไปยึดเอาเรื่องใดแน่ เอามาปรุงแต่ง คนสมัยแต่ก่อนได้เบิ่งเป็นช่วงเป็นเวลา เห็นเขาเล่นกัน ม่วนก็ม่วนไปกับเขา เห็นเขาโศกก็โศกไปกับเขา เห็นหมอลำเขาโศกก็ โอ้ย บางเทื่อ ตอนนี้เห็นเฒ่าแม่ใหญ่ จำลาวบ่ได้ ไทบ้านนาตุ่นนี่ละ ไทญาติไหวสุภัตตานี่ละ ลาวมานั่งอยู่ข้างๆ เบิ่งหมอลำปูดสามเป่านี่ จำได้ จำได้ย้อนแม่ใหญ่เฒ่านี้แหละ เป็นหยังจะจำได้ย้อนแม่ใหญ่เฒ่านี้ ลาวด่าบักปูดสามเป่า มันจะเป็นเซ่อหลายเนาะ ไปหีบไปปีกไข่ โอ้ ก็ยังว่าเขาแสดง โอ้ ก็ยังไปด่าว่าเขาโง่อยู่ น่าแม่นด่าเสียงค่อยๆ นี่ ด่าจนคนเขาได้ยินเบิด ขนาดเครื่องเสียงเขาก็บักอย่างดังอยู่ ลาวก็ด่าขึ้นบักอย่างแฮง โอ้ จะเป็นมึงโง่หลาย นี่มันได้เอาไข่ไปใส่ไม้หีบเนาะ คนนี้เรียกว่าปูดสามเป่า มันก็ปีงไข่ มันก็เอาไม้หีบไปปีง โอ้ ยายนี่ลาวก็ด่าเขาเนาะ ยายนั่งอยู่หน้าใกล้เวทีซะแล้ว ก็เบิ่งไปได้จักเท่าใด เพิ่นก็นอนเฝ้าหน้าฮ้าน ตื่นขึ้นมาแล้วเขาเก็บสาดสิย่างกลับแล้วเว้ย โอ้ เกือบได้หาได้ย่างหาเหรียญบาทหน้าฮ้านกับเขาแล้วว่ะ จำได้เท่าเสมอที่เป็นเด็กน้อยอะ แล่นไปตามเขาจักงานฉลองโบสถ์จักงานหยังเขา จังอุ่นเถอะ แต่ก่อนไปบุกรุกฮ้านครัวเขาละ เป็นเด็กน้อยก็คุ้นเคยอยู่บ้านนาตุ่น แม่ใหญ่พาไปดู พี่สาวก็พาไปดูนำ ก็เลยคุ้นเคยกับตัวนี้ ไปบุกครัวเขากินอิ่มแล้ว เอาสาดมาปูหน้าฮ้าน นอนเบิ่ง โอ้ คิดไปคิดมามันก็โดนเติบเลย ยายสุภัตตาเอ้ย ว่า ก็ผ่านมาหลายเติบแล้วชีวิตนี่ จักไปไส ต้องไปไสมาแหน่บัดนี้เนาะ แต่สิมาถึงป่านนี้ โอ้ ไอ้พวกอยู่ดนๆ นี่ก็อยู่ดนเกินไปเลย เอาไปเอามามันก็ดนเกินไป แต่ว่าแต่ละมื้อ นั่งจะคิดเรื่องใด ก็เรื่องใดมาคิดเนี่ย โอ้ มีหน้าก็เลยฝึกใจเนาะ อันนี้ให้ฝึกจิต เบิ่งจิตเบิ่งใจเจ้าของ ไปยึดเอาเรื่องใดแหน่ นะ ขนาดเบิ่งหมอร้องหมอลำซื่อๆ เขาโศกก็ยังโศกกับเขา จะกดตั๋วเขาได้ ก็เชื่อไปตามเขาเลย เขาย่างเข้าหลังเวทีออกมาทางหนึ่งก็ไปถึงป่าแล้ว โอ้ ว่า เขาเล่นตลกก็หัวเราะไปกับเขา เขาเศร้าก็เศร้าโศกไปกับเขา เบิ่งหนังเบิ่งละครคือกัน อ้าว ยุคสมัยซุมื้อ เบิ่งได้ตลอด 24 ชั่วโมง เบิ่งละครสมัยแต่ก่อนก็ อ้าว พวกละครตัวโกง ไผเป็นตัวโกงนี่ โอ้ ไปย่างตลาดบ่ค่อยได้ดอก พวกตัวโกงสิเช็คเรตติ้งว่าเจ้าของแสดงดีบ่แสดงดี ไปย่างตลาด ถ้าแม่ค้าด่ากับพระเอาผักฟาดแล้วแม่นเลย นี่แล้วมันหวาน ว่านางเอกพุ้น อินไปกับเขาพุ้นนะ โอ้โห เขาแสดง เล่นสมบทบาทของเขา เขาถ่ายโศกเขาไห้ อย่างเบิ่งเรื่องบางเรื่องก็เป็นตาไห้นำ เป็นตาไห้นำ เป็นตาสงสาร คนมันมีความกตัญญู แต่กตัญญูหลายดี บางคนก็ โอ้ย พ่อแม่แบ่งมรดกให้แล้ว ใหญ่ไม่ใหญ่มรดกให้แล้ว ไล่หนีมานี่ แต่ลูกบางคนนี่ มีหมอบอก คนสนับสนุน คนมีความกตัญญู มีความเจริญดีๆ ทางด้านเป็นหมอสัตวแพทย์ ดูแลช้าง รักษาช้าง แม่เป็นอดีตเป็นครู แต่ว่าพอไปเอามาอัลไซเมอร์ โอ้ ก็บ่เป็นตาเป็นปานใดดอก โรคมันก็มีหลาย มันก็แปลกเลย เป็นโรคอันใดก็จะเป็นดอก เฒ่าตายไปซื่อๆ แต่ว่ายายจ้อย สิเป็นมาหลายโรคเลย มันก็ขอบ่ได้นะ นี่ล่ะสิ่งมันขอบ่ได้นะ ขออย่าแก่ อย่าเจ็บ อย่าตาย สามอย่างนี่ขอบ่ได้ ขอว่าอย่าเฒ่าเด้อ มันก็เฒ่าซุมื้อไปเด้อ มื้อนี้ ขอว่าอย่าเจ็บเด้อ มื้อนี้ โอ้ เดี๋ยวก็เป็นนั่นเป็นนี่ แต่ขอขาตกแต่ป่านนี้จักจะได้เดือน เอ๊ะ มันเป็นอุปาทานบ่วะ มันก็จั่งรู้สึกว่าเจ็บอยู่ตลอด บ่แม่นเด้ออันนี้ มันไปจับไปเดี๋ยวก็คือจั่งเจ็บอยู่นั่นนะ บ่รู้จักหาย นั่งสมาธิก็เลยนั่งบ่ได้หลายคือเขาแต่ก่อน เพราะมันได้เป็น โอ้ เทื่อมันสิหาย มันสิหายบ่หาย จักสิปกติบ่ปกติ อันนี้เป็น ขอว่าจะเจ็บมันก็บ่ได้ โรคภัยไข้เจ็บแต่ละอย่าง บางคนเป็นโรคอัลไซเมอร์ โรคความจำเสื่อม โอ้ เป็นไปได้ สัญญานี่จะเสื่อมไปเรื่อย จำจนจำเจ้าของก็บ่ได้ จำชื่อลูกก็บ่ได้ จำลูกก็บ่ได้ แต่ว่ามีสัญชาตญาณของความเป็นแม่จั่งใด๋ มีความคุ้นเคย แต่ว่าจำบ่ได้ ลองไปถามคนเป็นโรค บ่แม่นว่าสิเฒ่าจั่งสิเป็น บางคนก็อายุ 30 40 นะ ก็เป็นความจำเสื่อม จำอิหยังบ่ได้เลย ถามเรื่องราวอิหยังนี่ก็จำบ่ได้ แม่ก็จำบ่ได้ พ่อก็จำบ่ได้ จำพี่จำน้องบ่ได้ จำเรื่องราวอิหยังต่างๆ บ่ได้ หน้าบ้านหลังบ้านก็ยังจำบ่ได้เนาะ ต้องเขียนหนังสือติดเอาไว้ เฮ็ดลูกศรเอาไว้ ว่าทางนี้ไปหน้ามัน ทางนี้ไปหลังมัน โอ้ ก็มันสิอยู่จั่งใด อยู่แบบจำอิหยังบ่ได้ มันสิคือสิทุกข์ จำชื่อบ่ได้ คนเป็นญาติเป็นลูกเป็นหลาน แล้วจำบ่ได้ นี่ล่ะสิ่งที่เฮาสิควรเบิ่งให้มันเห็น เห็นว่ามันเป็นของบ่เที่ยง เห็น ถ้าเกิดว่าเฮาอยู่ในภาวะจั่งซั้น มันสิเป็นจั่งใด สภาวะเร่งฝึกให้มันปล่อยให้มันวางกับเรื่องราวเหล่านี้ได้ ก็รวมมาอยู่ที่ใจทั้งหมดนั่นแหละ นั่งเบิ่งใจ บางมื้อก็ดีไปจั่ง บางมื้อก็บ่ความสงบ เมื่อนั่งกับความสงบก็มีความสุขไปอีกอย่างหนึ่ง เมื่อตั้งใจนั่งเบิ่งความคิดบัดนี้ มันสิเอาเรื่องใดมาคิด คิดไปคิดมาก็คิดไปถึงเรื่องเด็กน้อยนี่นะ จักมันจำมาจั่งใดบัดนี้ เรื่องที่มันลืมไปแล้ว บ่ได้เคยได้คิดถึง ก็นึกขึ้นมาได้ พอตั้งใจนั่งเบิ่งมันน่ะนะ มันสิคิดไปข้างหน้า หรือมันสิคิดไปข้างหลัง คิดเรื่องอดีต คิดไปในอดีตหมดแล้ว มันก็มาคิดไปเรื่องอนาคต สิเฮ็ดอันนั้น สิงานอันนี้ เรื่องนั้นเรื่องนี้ อนาคต มันเป็นไปจั่งใด สิเฮ็ดจั่งใด มันก็มีเรื่องให้คิดของมัน อยู่ซื่อๆ บ่เป็นเด้อ ที่ว่า ถ้าแม่นเป็นงัวเป็นควายก็สิจับมัดเชือกลากมันไว้ สิมีหลายความคิดเด้เนาะ นี่ก็ไปหลายอย่าง ก็เส้นว่ามีเรื่องราวหลายแท้ว่า โอ้ ถ้าแม่นจิตมันจับสนเข้าได้ มัดไว้ ลากไว้ก็สิลาก ไอ้แล้วสตินี่นะ ตัวล่าม สติมันก็บ่พอนะ สติมันบ่มีกำลังเพียงพอสิไปเบิ่งมันได้ มีสติต่อเนื่องได้ ก็มีความแปลกของมันไปอีกอย่างหนึ่ง เบิ่งไปเบิ่งมาก็เข้าใจมันอีกอย่างหนึ่ง ใหญ่มาเบิ่งในเรื่องราวเหล่านี้ ที่แต่มันบ่ได้ความสงบ มันคิดก็เบิ่งความคิดมันนั่นแหละ เบิ่งว่ามันสิไปทางใดของมันนะ ถ้าเบิ่งมันเป็น เบิ่งมันได้ มันได้ประโยชน์ มันฮู้ว่ามันสิคิดจั่งใด เป็นหยังจั่งมันคิด มันสิวางมันได้จั่งใด ถ้าเกิดว่าข้างหน้ามันยังคิดอยู่ มันยังห่วงอยู่ ถ้าเกิดว่าโลกข้างหน้ามันสิห่วงนั่นห่วงนี่ ยึดอันนั้นยึดอันนี้ เก็บมาทุกข์กับเขา มันก็สิได้วางล่วงหน้าได้ มันก็สิฮู้จักวิธีวาง วางทั้งบุญ วางทั้งบาปนั่นแหละ เรื่องบาปก็บ่ไปยึดกับมัน ปล่อยมันไป ถ้ามันสิไปตกนรก ก็ถือว่าได้ไปใช้กรรมมัน ก็สิบ่ได้เสียดายเสียใจแล้ว โอ้ กูปฏิบัติธรรมมาปานนี้ สิไปตกนรกอยู่ มันสิว่าให้ได้ มันก็บ่แน่เลยนะ เห็นบ่แล้วมันจะบอกว่า กรรมฐานกี่โกฏิ สันโดษกี่ขอ พวกการจะปฏิบัติกรรมฐานดีๆ แต่ว่าก็จั่งฮ้ายคัก ใช่ไหม มันใส่ชุดขาวมาอย่างดี ก็ยังเว้าพื้นกันเก่งกว่าเก่าอยู่ มันสิไปสวรรค์ได้จั่งใด พอๆ กับทางด้านของ นะ ผู้ที่เป็นทางด้านของผู้ที่เป็นพระ ทางด้านของผู้ที่เป็นโสเภณีกับพระ ผู้เป็นพระ ทางด้านของโสเภณีเพิ่นคิดว่า โอ้ เขาอยู่แต่ในผับในบาร์ สิได้ไปนรก บ่แม่น พวกทางด้านพวกที่อยู่ในวัด ทางด้านพวกพระพวกชีพวกนักปฏิบัติธรรม อยู่ในวัด ห่มขาวห่มขาว แต่ละมื้อก็คิดไปตำหนิแต่พวกที่เขาเฮ็ดงานอยู่ในผับอยู่ในบาร์ โอ้ มันอยู่ในผับอยู่ในบาร์ บ่ฮู้จักศีล บ่ฮู้จักธรรม เพิ่นว่า แต่ละมื้อก็คิดว่าแต่เขา ไอ้พวกทางเขาน่ะก็คิดอิจฉาพวกไปปฏิบัติธรรมนั่นน่ะ โอ้ อยากสิไป นั่งสมาธิ อยากสิไปสวดมนต์ปฏิบัติธรรม บ่อยากเกิดมาแล้วมาเฮ็ดอาชีพพวกนี้ ค่ำคืนบ่ได้ยืนบ่ได้นอน เข็นพระมา บ่มีโอกาสได้ใส่บาตร ย่างผ่านไปก็สาธุอนุโมทนาเสมอเสมอ บ่ได้ยกมือก็คิดในใจ คิดว่าพวกใดสิไปสวรรค์มื้อนี้ ระหว่างพวกอยู่ในผับ แต่ว่าคิดฮอดพระอยู่เสมอ คิดว่าบ่ได้บุญ เกิดมาแล้วบ่ได้บุญ แต่อนุโมทนาสาธุกับพวกได้มีโอกาส อีพวกทางนี้น่ะคิดแต่ว่าเขามื้อนี้ ตำหนิแต่เขา ว่าบ่ได้มีเฮ็ดบุญ เฮ็ดแต่บาป จิตใจบ่ได้คือเขา จิตใจบ่ได้เป็นบุญคือเขา ในบางช่วงบางเวลา มันก็เลยต่างกัน ฉะนั้นถ้ามันได้เกิด วิบากกรรมมันมาได้ผล ก็ได้ไปใช้หนี้มัน ได้มีโอกาสได้ใช้หนี้ คือจั่งคนได้เป็นโรคเป็นภัย ได้ใช้กรรมในปัจจุบันนั่นแหละ เฮามีโอกาสเป็นหยังมาก็ถือว่าเฮาได้ใช้กรรมในปัจจุบัน แต่เกิดว่าได้เสวยผลบุญอยู่ดีมีสุข ก็ถือว่าได้เสวยผลบุญ มันได้จั่งใดก็ บ่ยึดทั้งบุญ บ่ยึดทั้งบาป ปล่อยวางทั้งสองอย่าง วางจิตวางใจได้ ใจก็สบาย บ่ได้ไปยึดกับมัน บ่ได้มีทิฏฐิ บ่ได้ถือตัวถือตนขึ้นมา ความถือตัวถือตนมันสิลดลงไป พิจารณาตัวนี้ให้มันเห็น ถ้ามีโอกาสได้แก่ได้เฒ่า ได้มีโอกาสได้พิจารณา ได้ปล่อยได้วาง มันทุกข์จั่งซี้ มันบ่เป็นตาเจ็บ มันก็เจ็บ อย่างว่านั่นล่ะ อยู่ดีๆ นอนตื่นขึ้นมาก็เจ็บแขน นอนทับแขน นอนดีๆ ตื่นขึ้นมาก็จะเป็นหยัง ปวดหัวตัวร้อน เจ็บคอเป็นหวัดเป็นไข้ อันนี้มันก็เห็นสภาพของมัน ได้เห็นความทุกข์ ถ้าคนได้เห็นทุกข์แล้ว เข้าใจความทุกข์ วางลงปลงได้ เบิ่งไปเบิ่งมา แต่ละผู้แต่ละคน คิดไปถึงอนาคตข้างหน้า เวลามาคิดไป คิดไปจนถึงพุ้น มื้อสิตายไปแล้ว ถ้าเกิดกูตายไปเลยเด้อ อยู่ไปอยู่มา แต่ละผู้แต่ละคนเนี่ย มื้อนี้ก็คนตายในบ้าน อายุก็แค่ 20 ปี โอ้ อายุยังน้อยอยู่นะ คนน้อยกว่านี้ก็ตาย เกิดมาบ่ได้ถึงมื้อสองมื้อก็ตายก็มี เกิดมาจนได้ปีสองปีตายก็หลาย ความตายแขวนคออยู่ตลอด คือเพิ่นว่านะ อันนี้คิดไป คิดไปถึงมื้อตายมาเนี่ย โอ้ อยู่มาจนปานนี้แล้ว จักเฮ็ดหยังต่อเฮ็ดหยัง จักผ่านหยังต่อผ่านหยังมา ที่สุดแล้วก็ตายถิ่มซื่อๆ มาเนี่ย โอ้โห คิดไปฮอดหม่องมันตาย บ่อยากสิเฮ็ดหยังเลย เอาเท่านี้แหละ ไผสิเป็นหยังไดก็เป็น ไผสิได้หยังก็ได้ไปโลด สินอนท่าตายอยู่นี่เด้อ นั่งท่าตาย นอนท่าตาย คืออาจารย์สมภพลาวเว้า คืออาจารย์มหาโสลาวว่า อยู่ส่ำตาย นั่งก็นั่งท่าตาย นอนก็นอนท่าตาย ทุกอิริยาบถเป็นไปเพื่อคนท่าตาย มันคิดไปคิดไป คิดไปถึงความตาย เบิ่ง เบิ่งไปเบิ่งมา เดี๋ยวเบิ่งฮูมันไป มันเป็น เหลือแต่สิวางมันล่ะ ทีนี้ โอ้ สิไปวางจั่งใด เพิ่นเรียกว่าการวางลงได้ วางได้ เพิ่นว่าบ่คิด คิดจั่งใดมันสิบ่ไปยึดกับแนวความคิด ปรุงแต่งมันไป แต่ก็บ่ไปกับมัน สามารถวางลงปลงได้กับสิ่งต่างๆ เรื่องราวต่างๆ เหล่านั้น ถ้ามันวางได้ปลงได้ จิตใจก็สบาย บ่ไปทุกข์บ่เดือดร้อนกับไผ แล้วแต่ไผสิเป็นไป คำว่าแล้วแต่ไผสิเป็นไป บ่แม่นว่าบ่สนอกสนใจ บ่ใยดี แต่บ่ได้ไปยึดอยู่กับโลก เฮาก็ฮู้อยู่แล้วว่าข้างหน้ามันก็สิตาย คนก็สิตาย ที่สุดก็สิ้นสุดอยู่กับความตาย นี่นา พระพุทธเจ้าบ่ได้คิดถึงความตายอยู่ตลอดเวลา หนึ่งก็สิบ่ได้ประมาท สองก็สิบ่ได้ไปยึดติดกับสิ่งต่างๆ ปานใด มันก็สิวางลงปลงได้ง่าย ทำใจได้ง่าย แต่บ่แม่นว่าทะเยอทะยาน ว่าบ่แม่นว่าสิอยู่ซื่อๆ บ่เฮ็ดบ่หยัง มันเฮ็ดอยู่ แต่ว่ามันบ่ได้ไปยึดเอา บ่ได้ไปแบกไปถือเอา ก็สบายของมันไป แต่มันจะได้ฝึกจิตฝึกใจเป็นตัวสำคัญ ฝึกให้มันได้ว่า อยากได้ความสงบก็ได้ อยากสิมันเกิดปัญญา เห็นเรื่องราวต่างๆ เบิ่งมันได้ เบิ่งมันออก บอกมันได้ สามารถบังคับมันได้ เฮาเป็นผู้กำหนดมัน บ่ให้มันมากำหนดเฮา บ่ให้มันมาปรุงแต่งไปกับที่เรื่องราวที่มันเป็นไป บ่ให้มันโศกมันเศร้ากับสิ่งที่เฮาเห็น บ่ให้เฮาไปโศการำพึงรำพัน หรือบ่ให้ไปดีอกดีใจจนเกินไป กับสิ่งที่มันได้มาถืกใจไป อันนี้มันก็สิอยู่วางลงปลงได้เป็นกลางๆ เห็นอนิจจังทุกขังอนัตตา ว่าสิ่งต่างๆ มันก็เป็นไปของมันจั่งซี้แหละนะ บ่ว่าสิเป็นความทุกข์ บ่ว่าเป็นความสุข เป็นเรื่องของความบ่เที่ยง เป็นเรื่องของความทุกข์ เป็นเรื่องของความที่ไปยึดถือเอาบ่ได้ เป็นอนัตตา เอาพิจารณาไป วางลงปลงได้ก็มันสบายไป เอา อนุโมทนา